నల్గొండ, ఖమ్మం, వరంగల్ ఎమ్మెల్సీ ఎన్నికల కౌంటింగ్ లో మూడో రౌండ్ ఫలితాలు వచ్చాయి. మూడో రౌండ్ పూర్తయ్యే వరకు టీఆర్ఎస్ అభ్యర్థి పల్లా రాజేశ్వర్ రెడ్డికి 47,545 ఓట్లు వచ్చాయి. ఇక స్వతంత్ర అభ్యర్థి తీన్మార్ మల్లన్నకు 35,858 ఓట్లు వచ్చాయి. మూడో రౌండ్ లో టీజేఎస్ అభ్యర్థి కోదటరాంకు 29,567 ఓట్లు వచ్చాయి. బీజేపీ అభ్యర్థి ప్రేమేందర్ రెడ్డి 18,604 ఓట్లు సాధించారు. మూడో రౌండ్ పూర్తయ్యే వరకు అధికార టీఆర్ఎస్ అభ్యర్థి పల్లా రాజేశ్వర్ రెడ్డి 11,687 ఓట్లతో ముందంజలో ఉన్నారు. మరోవైపు మూడో రౌండ్లతో కలిపి 9,252 ఓట్లు చెల్లలేదు. ఇక దీనికి సంబంధించి మరింత సమాచారం కృష్ణమోహన్ అందిస్తారు. కృష్ణమోహన్, మూడో రౌండ్ కి సంబంధించి అప్డేట్స్ ఏంటి? కౌంటింగ్ కి సంబంధించి మాదిరి మూడో రౌండ్ అంటే ఫస్ట్ ప్రియారిటీకి సంబంధించిన ఓట్ల మూడో రౌండ్ కౌంటింగ్ పూర్తయింది. అఫీషియల్ కూడా ప్రకటన చేశారు. మొదటి రెండు రౌండ్లను చూస్తే అదే ట్రెండ్స్ మూడో రౌండ్లో కూడా కొనసాగిందని చెప్పచ్చు. లీడ్కి సంబంధించి చూస్తే టీఆర్ఎస్ ఒక 11,687 ఓట్ల ఆధిక్యంతో ఉంది. కానీ మొదటి రౌండ్ కావచ్చు, రెండో రౌండ్, మూడో రౌండ్ అదే తరహా రిజల్ట్ వస్తున్నాయని చెప్పచ్చు. టీఆర్ఎస్ అభ్యర్థి సిట్టింగ్ ఎమ్మెల్సీ పల్లా రాజేశ్వర్ రెడ్డికి 15,558 ఓట్లు వచ్చాయి. అదేవిధంగా తీన్మార్ మల్లన్నకు 11,742, ప్రొఫెసర్ కోదండరామ్ సార్కు 11,039, బీజేపీకి 5,320 ఓట్లు వచ్చాయి. కాంగ్రెస్కు 4,320. ఇక చెల్లని ఓట్లకు సంబంధించి ఈ మూడో రౌండ్లో కూడా 3,092 ఓట్లు చెల్లని ఉన్నాయి. అంటే దాదాపుగా ఈ నలుగురి మధ్య ఉన్నటువంటి ఓట్ల వచ్చే విధానం చూస్తే దాదాపు అదే తరహాలో ఈ ఓట్లు సంబంధించినటువంటి పోల్ అయినట్టుగా తెలుస్తుంది. ఈ కౌంటింగ్ అంతా కూడా అదే తెలుస్తుంది. ఎందుకంటే మొదటి రౌండ్లో వచ్చినటువంటి ఫిగర్స్ కూడా 16,000 లోపల టీఆర్ఎస్కు ఉన్నాయి. అదేవిధంగా రెండో స్థానంలో ఉన్నటువంటి తీన్మార్ మల్లన్నకు 12,000 అదే కొనసాగుతుంది. మూడో రౌండ్కి వచ్చేసరికి జస్ట్ కొద్దిగా తక్కువ ఉన్నది, కానీ అదే 12,000కు చెప్పుకోవచ్చు. ఎందుకంటే 11,742 అంటే అదే ట్రెండ్ కొనసాగుతుంది. కోదండరామ్ సార్కు మాత్రం ఈ రౌండ్కి వచ్చేసరికి కొద్దిగా కొంత ఓట్లు పెరిగినాయని చెప్పుకోవచ్చు. కానీ ఇప్పటివరకు చూస్తే ముగ్గురు మధ్యనే ఈ పోటీ ట్రయాంగిల్లో కనిపిస్తుంది. ఎందుకంటే పల్లా రాజేశ్వర్ రెడ్డికి, తీన్మార్ మల్లన్న, కోదండరామ్ మధ్య ఓట్లకు సంబంధించినటువంటి వ్యత్యాసం చాలా తక్కువగానే ఉందని చెప్పొచ్చు. ఎందుకంటే ఈ గ్రాడ్యుయేట్స్ ఎన్నికలకు సంబంధించి జనరల్ ఎలక్షన్స్కు దీనికి చాలా తేడా ఉంటుంది. ఇది 50% దాటాలి. 50% దాటిన తర్వాత ఒక ఓటు ఎక్కువ ఎవరు వస్తారో వాళ్ళకే ఉంటుంది. అది మొదటి ప్రియారిటీ లేదా రెండో ప్రియారిటీ ఇట్లా చూడొచ్చు. కానీ ప్రజెంట్ చూసినటువంటిది ఇప్పటి వరకు 3 రౌండ్లలో ఒక్కొక్క రౌండ్కు సంబంధించి 56,000 ఓట్లను లెక్కిస్తుంటారు. దీంట్లో చూస్తే 47,545, నవీన్కు చూస్తే 35,858. అంటే ఒక 11,000 ఓట్లు మాత్రమే మొదటి ప్రియారిటీ ఓట్లో మూడో రౌండ్ వచ్చేసరికి ఉంది. అంటే ఈ రౌండ్స్ చూస్తే మొదటి రౌండ్ కానీ, రెండో రౌండ్ కానీ, మూడో రౌండ్ కానీ సేమ్ రిజల్ట్ వస్తుంది. ఇప్పటికే 4వ రౌండ్కు సంబంధించినటువంటిది కౌంటింగ్ కూడా దాదాపు పూర్తయిందని చెప్తున్నారు. కాకపోతే ఏంటంటే టేబుల్స్ వారీగా ఆ కౌంటింగ్ పూర్తయింది. ఒక్కొక్క హాల్కు, అంటే మొత్తం 8 హాల్స్ ఉన్నాయి. ఒక్కొక్క హాల్లో 7 టేబుల్స్ ఉన్నాయి. ఆ 7 టేబుల్స్కు సంబంధించి దాదాపుగా కౌంటింగ్ పూర్తయింది. కొన్ని చోట్ల మాత్రం ఇంకో 2-3 టేబుల్స్కు సంబంధించినటువంటిది కౌంటింగ్ జరగాలి. ఆ తర్వాత ఒక్కొక్క టేబుల్కి సంబంధించి ఒక్కొక్క టేబుల్కు 1000 ఓట్లు ఉంటాయి. అందులో ఏ అభ్యర్థికి వేరు చేసిన తర్వాత ఏ అభ్యర్థికి ఎన్ని ఓట్లు వచ్చినాయి, చెల్లని ఓట్లు ఎవరికి ఎన్ని ఓట్లు ఉన్నాయి అనేది లెక్క తీస్తే ఆ రూమ్ వైజ్గా ఒక షీట్ తయారు చేస్తారు. ఆ తర్వాత 8 రూమ్లకు సంబంధించినటువంటి షీట్స్ అన్నింటినీ కలిపిన తర్వాత 4వ రౌండ్కు సంబంధించినటువంటి రిజల్ట్ను ప్రకటిస్తారు. ఇదే కొంత చాలా ఆలస్యంగా అవుతున్నది. దీనికే 1 to 1 hour అబోవ్ పడుతుంది. ఇవంతా అయిపోయిన తర్వాత అప్పుడు ఎలక్షన్ కమిషన్ నుంచి అప్రూవల్ తర్వాత దీన్ని అఫీషియల్గా రిజల్ట్ ప్రకటిస్తారు. కానీ ఈ పోటీకి సంబంధించి ఎమ్మెల్సీ ఎన్నికలు మాత్రం చాలా ఆసక్తి రేకెత్తిస్తున్నాయి. ఎందుకంటే వస్తున్నటువంటి రిజల్ట్ కూడా నువ్వా నేనా అన్నట్టుగా ఫైట్ కనబడుతుంది. ట్రయాంగిల్లో ముగ్గురు మధ్య కనబడుతుంది. బీజేపీకి సంబంధించి కూడా చూస్తే ఇప్పటి వరకు అంటే ఈ 3 రౌండ్లు పూర్తయ్యేసరికి 18,604 ఓట్లను సాధించారు.
మొత్తంగా చూస్తే ఈ మొదటి నుంచి కూడా చూస్తే గవర్నమెంట్కు వ్యతిరేకమైనటువంటి యాంటీ గవర్నమెంట్ ఓట్స్ అనేది ఎక్కువ పోలవుతాయి అనేది చాలా ప్రచారం జరిగింది, చర్చ జరిగింది. అనేక అంశాలు దీనిలో ప్రధానమైనటువంటి చేసే అందులో నిరుద్యోగ వృత్తి కావచ్చు, ఉద్యోగ కల్పనలు, అనేక రకాల అంశాలు ఉద్యమాలకు కూడా ముడిపడినటువంటి దాంతో ఇది చూస్తే ప్రభుత్వానికి అనుకూలం, ప్రభుత్వానికి వ్యతిరేక ఓట్లుగా మనం చూసినప్పుడు ఈ 4-5 ప్రధానంగా తీసుకున్నటువంటి ఓట్లన్నీ చూస్తే ప్రస్తుతం పల్లరాజశేఖర రెడ్డి పడ్డదానికంటే కూడా ఎక్కువ ఓట్లు, దాదాపు 3% ఓట్లు కూడా ఈయనకు ప్రతిపక్షాలకు వచ్చినాయి, కింద ఓట్లు చీలింది అనేది వస్తుంది. కానీ ఇప్పుడున్నటువంటి ఫస్ట్ ప్రియారిటీ ఓట్లని అన్నింటి కూడా చూసిన తర్వాత రెండో ప్రియారిటీ ఓటు అత్యంత కీలకంగా ఉంటుంది. రెండో ప్రియారిటీ ఓటుకు వచ్చేసరికి కింద నుంచి లీస్ట్లో ఎవరెవరు ఉన్నారో వాళ్ళను ఎలిమినేట్ చేసుకుంటూ వాళ్ళకు సంబంధించినటువంటి ఓట్స్ ఏవి ఉన్నాయో పైన ఉన్నటువంటి వాళ్ళకు యాడ్ చేస్తూ వెళ్తుంటారు. కానీ 71 మంది పోటీ చేసినప్పటికీ కూడా అందులో ఒక 10 మందికి సంబంధించిన ఓట్లే అభ్యర్థులకు సంబంధించిన వాళ్ళే గట్టిగా పోటీ ఉన్నాయి. కొంత మేరకు చెప్పుకోదగ్గటువంటి ఓట్లు ఉన్నాయి. అంటే ప్రధానంగా 5 అభ్యర్థులను తీసేసిన తర్వాత, చెల్లని ఓట్లను తీసేసిన తర్వాత మిగతా చూస్తే ఇంకొక 7-8 మంది మాత్రమే చెప్పుకోదగ్గటువంటి ఓట్లు ఉన్నాయి. మిగతా వాళ్ళంతా కూడా చాలా తక్కువ ఉన్నాయి. 5 ఓట్లు ఉన్నాయి, 10 ఓట్లు ఉన్నాయి, ఇట్లా ఉన్నాయి. ఆ రౌండ్స్ అన్నిటి కూడా 7 రౌండ్లు పూర్తయ్యేసరికి కూడా అవి చాలా స్వల్పంగా ఉంటాయి. అంటే దాదాపుగా ఒక 20-25 మంది వరకు కూడా ఫస్ట్ ఎలిమినేషన్లోనే దాదాపుగా తొందరగా వెళ్ళిపోతారు అనేది అధికారులు చెప్తున్నారు. ఆ తర్వాత వచ్చే ఓట్లను ఒక్కొక్కరికి బదలాయించుకుంటూ వస్తారు. ఒక్కొక్కరికి యాడ్ చేసిన తర్వాత అందులో 50% రావాలి. దీంతో పోటీ చేసినటువంటి అభ్యర్థులు కావచ్చు, రాజకీయ పార్టీలకు సంబంధించినటువంటి నేతలు కావచ్చు, ఇంకోటి కామన్ పర్సన్స్ కూడా ఈ ఎన్నికల మీద అత్యంత ఆసక్తి చూపిస్తున్నారు. ప్రతి క్షణానికి ఏం జరుగుతుంది తెలుసుకునే ప్రయత్నం చేస్తున్నారు. కానీ కౌంటింగ్ సంబంధించినటువంటి చూస్తే దాదాపు ఒక్కొక్క రౌండ్ పూర్తి కావాలి అంటే 6 గంటలు పడుతుంది. అఫీషియల్ రిజల్ట్ రావాలి అంటే ఆ 6 గంటల సమయాన్ని కూడా పడుతుందని తెలిసినప్పటికీ కూడా ఇంకా ఏం జరుగుతుంది అనే ఆతృత కావచ్చు, అదంతా కూడా టీవీల దగ్గర ఉండడం కావచ్చు, మీడియాకు సంబంధించిన వాళ్ళకి ఫోన్ల ద్వారా చాలామంది ఫోన్ చేసి ఆ సమాచారాన్ని తీసుకోవడానికి ప్రయత్నం చేస్తున్నారంటే ఈ ఎన్నిక మీద ఎంత ఆసక్తికరంగా మారింది అనేది మనం చూడొచ్చు. ఎందుకు అంటే చాలా అంశాలు ఇందులో చెప్పినటువంటి నిరుద్యోగ వృత్తి కావచ్చు, ఉద్యోగ కల్పన, తర్వాత అభివృద్ధి, ఇట్లా చాలా అంశాలు ఇవన్నీ వచ్చి ఉండడంతో అందరిలోనూ ఆసక్తి ఉంది. ఎందుకంటే గ్రాడ్యుయేట్స్ ఇందులో ఎంప్లాయీస్ ఉన్నారు, రిటైర్డ్ ఎంప్లాయీస్, ప్రైవేట్ ఎంప్లాయీస్, ఇట్లా రకరకాలైనటువంటి వాళ్ళు, ఎడ్యుకేటర్స్ అంతా కూడా డిగ్రీ తర్వాత చదివినటువంటి వాళ్ళందరూ కూడా ఇందులో ఓటర్స్ ఉన్నారు. కాబట్టి దీని మీద ఆసక్తిగా చూస్తున్నారు. సోషల్ మీడియా వేదిక కూడా చాలా అప్డేట్స్ వస్తున్నటువంటి ప్రచారానికి సంబంధించినటువంటి అప్పుడు జరిగినటువంటి ఇష్యూస్ కాబట్టి వీటన్నిటితోటి ఇప్పుడు ఈ రిజల్ట్ కోసం అందరూ కూడా ఎదురు చూస్తున్నారు. కానీ ప్రతి రౌండ్కు సంబంధించిన రిజల్ట్ రావాలంటే కనీసం 6 గంటలు పడుతుంది. ఇంకా 4వ రౌండ్కి సంబంధించింది మాత్రం దాదాపు కౌంటింగ్ పూర్తయింది. ఒక 2-3 టేబుల్స్కి సంబంధించినటువంటి జరగాల్సి ఉంది. అది జరిగితే ఒక 1-1.5 అవర్లో 4వ రౌండ్కి సంబంధించినటువంటి రిజల్ట్ కూడా వస్తుంది. ఆ రిజల్ట్ కనుక పూర్తిగా వస్తే ఎవరికి ఎన్ని ఓట్లు వచ్చే దాని మీద ఒక స్పష్టమైనటువంటి కొంత అంచనాకు, కొంత క్లారిటీకి రావచ్చే అవకాశం ఉంటుంది. ఎంత పర్సంటేజీ సెకండ్ ప్రియారిటీ ఓటులో వస్తుంది, ఎంత మేరకు వస్తే విజయం సాధించడానికి అవకాశం ఉంటుంది అనే దాని మీద ఒక ఫిగర్ రావడానికి అవకాశం ఉంటుంది. అయితే ఇప్పుడు అందరూ కూడా రెండో ప్రియారిటీ ఓటుకు సంబంధించి అందరూ ఆశలు పెట్టుకున్నారు. ఎవరికి వారు మొదటి ప్రియారిటీ ఓటు వాళ్ళకి వేసిన వాళ్ళు సెకండ్ ప్రియారిటీ ఓటు మాకే వేస్తారు, గెలవడానికి అవకాశం ఉంటుంది, ఇలాంటి లెక్కలు చాలామంది వేసుకుంటున్నారు. కానీ లీస్ట్లో ఎవరెవరైతే ఉంటారో వాళ్ళు ముందుగా ఎలిమినేట్ అయితే వాళ్ళకు సెకండ్ ప్రియారిటీ ఓటు పడ్డా వాళ్ళకు ఉపయోగం ఉండదు. వాళ్ళు పోటీలో అంటే కౌంటింగ్లో ఉండి వాళ్ళకు కింద వాళ్ళు ఎలిమినేట్ అయినప్పుడు మాత్రమే పైన ఉన్న వాళ్ళకి యాడ్ అవుతాయి కాబట్టి వాళ్ళకు ఉపయోగపడుతుంది. ఒకవేళ వాళ్ళకు ఫస్ట్ ప్రియారిటీ ఓటు పడి రెండో ప్రియారిటీలో వాళ్ళకు ఓట్లు ఉన్నప్పటికీ కూడా వాళ్ళు ఎలిమినేట్ అయితే వాళ్ళకు పడ్డ రెండో ప్రియారిటీ ఓటు వాళ్ళకు ఉపయోగపడదు. అంతకు పైన ఉన్న వాళ్ళందరికీ కూడా ఇవన్నింటిని కూడా యాడ్ చేసుకుంటూ వస్తారు. మొత్తానికైతే ఈ ఎన్నికకు సంబంధించి అంటే మనం చూడొచ్చు, అంటే ఫస్ట్ అంటే 71 మంది పోటీ చేశారు. 71 మందికి సంబంధించి కూడా ప్రధాన పార్టీలు, జాతీయ పార్టీ, రాష్ట్ర పార్టీలకు సంబంధించినటువంటి ముందున్నాయి. ఆ తర్వాత గుర్తింపు పార్టీలు. ఆ నెంబర్ వైజ్గా చూస్తే చాలా పెద్ద బ్యాలెట్ పేపరు. తీన్మార్ మల్లన్నకు సంబంధించి 39వ నెంబరు, అంటే దాదాపు సెకండ్ రోల్లో మిడిల్లో ఉంది. ఆ బ్యాలెట్ పేపర్ చాలా పెద్దది. అంత దాంట్లో 39వ నెంబర్ను వెతుక్కొని వేయటం అనే దాని మీద ఒక చర్చ జరుగుతుంది. అంటే ఓటర్స్ ఖచ్చితంగా తీన్మార్ మల్లన్నకు అంటే యాంటీ గవర్నమెంట్ ఓటు వెటు వెళ్ళాలి అనే దాంట్లో ఒక చర్చ జరిగినట్టుంది. ఖచ్చితంగా తీన్మార్ మల్లన్నకు వెయ్యాలి
అనేది ఒక స్పష్టత కనపడుతుంది. అంటే 39వ నెంబర్ దాకా వచ్చి ఓటు వేశారు అంటే దాన్ని ఒక స్పష్టంగా ఆయనకు ఓటు వేయాలి అనే దృక్పథంతో వెళ్ళారు అనే దాన్ని మాత్రం ఈ ఎన్నిక ద్వారా చెప్పుకోవచ్చు. మాధురి. ఓకే, థ్యాంక్ యూ కృష్ణమోహన్.